สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮักนาแชนแนลครับพี่น้อง บรรยากาศในมื้อแลงนะครับ บรรยากาศในมื้อแลงสิครึ้มๆ จักหน่อยนะครับ มาจวดๆ จักหน่อยครับพี่น้อง ตำซุปเปอร์ ตำซุปเปอร์ตีนไก่ครับพี่น้อง ตำซุปเปอร์ตีนไก่เพิ่นว่า มีแต่อันใหญ่ๆ นะครับ กับอันผักกรอบคือเก่านะครับ ผักกรอบๆ นี่นะ เอามากินกับนะครับ ก็มีอันผักถั่วลันเตานำจักหน่อย มา บรรยากาศยามมื้อแลง พาพี่น้องมาจวดๆ นะครับ บ่เว้าหลายห่าง มาพี่น้องมา ใส่โลดพี่น้อง ใส่อันเม็ดกระถินนำจักหน่อย มา ขาอันนี้ก็ย่างหมูย่างนี่พี่น้อง ถือแก้มแซ่บแล้วบัดนี้ ลูกบ่เปื่อยแฮง พอดีหย่ำครับ เปื้อนเบิดแล้วบัดนี้ บรรยากาศยามมื้อแลง สิเย็นๆ ลมช่วยๆ มาจักหน่อยพี่น้อง เอาไหม ไปลองมึงเลยพี่น้อง กรึบๆ ดีขนาด แนวมันกินยากจักหน่อย มันก็กรึบๆ อยู่หั่น แซ่บ อันใหญ่นี่กรึบๆ ดี แต่ว่ากระดูกแข็งนิดหน่อย พูดนะ อยเบิ่ง เฮ้ย เอาไป มิมิ เอาไป เพิ่นซื้อมิมิ โอ้ย ห่วย ลอยลงมานำจังได๋เนาะมื้อนี้ เอามาไว้ข้างพี้ เสื่องไว้ มา มา ปุ๊บ เอ็นมันเนี่ย กรึบๆ ดีครับพี่น้อง ใช่แหละ หายไปไส นึกว่ามาทางหลัง พู้น ออกไปอยู่พุ้นพี่น้อง ต้องหลับตาไว้พี่น้อง เพราะว่าหยัง ย่านมันดีดเข้าตา บ่ได้ซดฮอดน้ำจ้อยบัดนี้ น้ำบ่มี ฮ้องดีครับ ตับเป็นตาใหญ่เนาะพี่น้อง อ่านกินไว้เด้อ นี่ มันจะใจเอาพี่น้อง มันย่านยำบ่แหลก ขอโทษขออภัยพี่น้อง เอ็นเข้าแข้ว กรุบกรุบดีเลยพี่น้อง ผักก็กรอบดีครับพี่น้องเอ้ย สมชื่อ จักผักอิหยังเอิ้นแต่ผักกรอบ เฮ้ย โอ้ ยังย่านแต่เข้าตา งัวเห็นคันย่างผ่าน เล็งๆ ใส่เลยพี่น้อง ติดแก้มไป เปลืองทิชชู่จักหน่อย หาดไปเบิดนำแข้วนำคาง เอา เรียบร้อยนะครับ กับตำซุปเปอร์ตีนไก่นะครับ บรรยากาศในมื้อแลง หันทางหลังพี่น้อง ฝนตกมาฮ่ำเขียวจักหน่อย เอามาฝากพี่ตอนน้องนะครับ สู่ผู้สู่คน บรรยากาศในมื้อแลงนะครับ ตอนนี้ก็ครึ้มแน่นะครับ มีแสงแดดนำจักหน่อย แต่ว่าบริเวณนี้บ่มีนะครับ เพราะว่าบังกกไม้ บังก้อนเมฆ ออกสิครึ้มๆ จักหน่อยนะครับ เอา เรียบร้อย แซ่บๆ กรอบๆ กรุบๆ เอา ก็ฝากพี่ตอนน้อง สู่ผู้สู่คนนะครับ แล้วก็มีอันนั้นพี่น้อง เว้าให้พี่น้องฟังก่อน เห็นเพจเฟซบุ๊กหลายๆ เพจนะครับ เดี๋ยวเอาคลิปบ่าวเฒ่าไป แล้วก็ไปใส่อิหยังเกาะ เว็บพนอกพนัน บ่าวเฒ่าบ่เคยเฮ็ดเด้อพี่น้องเด้อ บ่าวเฒ่าบ่เฮ็ดแบบนั้นนะครับ บ่มีการโปรโมทเว็บพนัน แล้วก็บ่รับนะครับ บ่หยังเด้อพี่น้องเด้อ ผู้เอาไปเฮ็ดนี่ก็เนาะ เป็นตาหน่ายนะครับ ก็บ่เป็นหยังพี่น้อง ไล่จัดการไปนะครับ เป็นเคสเป็นกรณีเนาะพี่น้องเนาะ ในเมื่อมันเป็นของเฮานะครับ แล้วเอาไปเฮ็ดบ่ดี มันก็บ่แม่นนะครับพี่น้องเนาะ เอาไปเฮ็ดบ่ดีมันก็บ่แม่นนะครับ ยามนั่นยามนี่มานะครับ มันก็เสียหายเฮานะครับ เพราะฉะนั้นพี่น้องที่ไปเห็นนะครับ บ่ว่าสิเป็นในเพจต่างๆ ที่เพิ่นขายนั่นขายนี่ที่บ่าวเฒ่ากิน แล้วก็ไปสั่งเบิ่งดีๆ เด้อพี่น้องเด้อ ก่อนโอนนะครับ ก่อนโอนเบิ่งดีๆ เด้อพี่น้อง แล้วก็พวกเว็บโปรโมท เว็บพนอกพนันนี่ บ่าวเฒ่าบ่เคยรับ บ่าวเฒ่าบ่เคยเฮ็ดพี่น้อง บ่ว่าสิเป็นทางช่องยูทูบ บ่ว่าสิเป็นทางเฟซบุ๊กแฟนเพจ บ่มีครับ ของบ่าวเฒ่าบ่เคยมีนะครับ มีแต่คนอื่นนะ เอาคลิปไปแล้วก็ไปแปะนั่นแปะนี่นะครับ แต่ว่าบ่าวเฒ่าก็แจ้งไล่ลบไปเรื่อยๆ นะครับพี่น้อง มันแนวบ่ดีเนาะ เอา กะขอบคุณพี่น้องนะครับ ที่แจ้งข่าวแจ้งข่าวนะครับ ที่ไลค์ ที่แชร์ ที่คอมเมนต์ทุกๆ ท่านนะครับ คลิปนี้ฝากพี่ต่อน้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ